ఈ కాలం ఎక్కువ మందిని ఇబ్బంది పెడుతున్న సమస్య దగ్గు, కాఫ్. దీన్ని సహజంగా ఎలా తగ్గించుకోవాలి, ఇది ఈ వీడియోలో మనం తెలుసుకోబోతున్నాం. ముఖ్యంగా దీన్ని అశ్రద్ధ చేశారనుకోండి, రోజంతా దీంతో ఇబ్బంది పడాల్సి వస్తుంది. కాబట్టి దీన్ని న్యాచురల్గా తగ్గించుకోవాలి, ఏదో కెమికల్స్ తోటి వీటితోటి కాకుండా. వేడి నీళ్లు దగ్గును తగ్గించుకోవడానికి ఎలా ఉపయోగపడతాయి, అలాగే విశ్రాంతి ఎంతవరకు ఈ దగ్గును తగ్గించుకునే విషయంలో మీకు సహాయపడుతుంది, అలాగే పసుపు, మిరియాలు, పాలు ఇలాంటివి ఎంతవరకు ఉపయోగపడతాయి, అలాగే ధూమపానం ప్రభావం ఏమిటి, ఇంకా తులసి, అలాగే హ్యూమిడిటీ ఇవన్నీ దగ్గును తగ్గించుకోవడానికి ఎలా సహాయపడతాయి, ఈ మొత్తం సమాచారాన్ని ఈ వీడియోలో మనం వివరంగా తెలుసుకోబోతున్నాం. మిత్రులారా నమస్కారం, నేను మీ డాక్టర్ చిరుమామిళ్ళ మోహర్. ఈ వీడియోలో ఎంతో ముఖ్యమైన, అందరూ తెలుసుకోవాల్సిన విషయాన్ని మనం తెలుసుకోబోతున్నాం. ఇదే దగ్గు, కాఫ్. ఈ కాఫ్ ఇబ్బంది పెడుతూ ఉంటే ఏం చేయాలి, ఇది మనం తెలుసుకోబోతున్నాం. దగ్గుని ఆయుర్వేదంలో కాస అంటారు. ఈ కాస నుంచే కాఫ్ అనే పదం పుట్టింది. దీన్ని ఇలా అశ్రద్ధ చేశారనుకోండి, అనేక ఇబ్బందులు. మెయిన్గా రోజంతా కూడా మీకు ఇబ్బందే, అలాగే మీ చుట్టుపక్కల వాళ్ళకి కూడా ఇబ్బందే. జలుబు, దగ్గు ఇవి లేనప్పుడు ఎంతో హాయిగా ఆరోగ్యంగా ఉన్నాం అనిపిస్తుంది. కానీ వీటిలో ఏది వచ్చినా కానీ ఇక రోజంతా ఇబ్బందే. కాబట్టి వీటిని న్యాచురల్గా తగ్గించుకోవడం అనేది చాలా ముఖ్యం. దీనికి అనేక పద్ధతులు, అనేక మార్గాలు ఉన్నాయి. వీటిని తెలుసుకుందాం. ఇక్కడ న్యాచురల్ అంటే సహజంగా తగ్గించుకోవడం అనేది చాలా ముఖ్యం. ఎందుకంటే మీరు వీటిని తొక్కిపెట్టారనుకోండి, రిబౌండ్ ఎఫెక్ట్ తోటి సమస్య ఇంకా ఎక్కువ అవుతుంది. ఊపిరితిత్తులు, శ్వాసకోశంలో ఏదైనా సమస్య ఉన్నప్పుడు వాటిని తొలగించుకోవడానికి శరీరం ఎన్నుకునే మార్గం దగ్గు. అంటే ఇది ఒక కాంపెన్సేటరీ మెకానిజం. దాన్ని వదిలించుకోవడానికి అలర్జీని శరీరం దగ్గు రూపంలో వ్యక్తీకరిస్తుంది, రియాక్ట్ అవుతుంది. కాబట్టి దగ్గును సహజంగా తగ్గించుకునేటువంటి ప్రయత్నం చేయాలి తప్పితే దాన్ని తొక్కి పట్టకూడదు. బలవంతంగా దగ్గును ఆపారనుకోండి, రిబౌండ్ ఎఫెక్ట్ తోటి సమస్య ఎక్కువ అవుతుంది. మరి సహజంగా ఎలా తగ్గించుకోవచ్చు అంటే, ముందుగా మనం చెప్పుకోవాల్సింది హాట్ వాటర్, వేడి నీళ్ళు. వేడి నీటితోటి ఈ దగ్గును తగ్గించుకోవచ్చు. ముందుగా దగ్గు వచ్చినప్పుడు దగ్గేయాలి, ఇది ముఖ్యం, ఆపకూడదు. అయితే అప్పుడప్పుడు వేడి నీళ్ళకి కాస్త ఉప్పు లేదా మిరియాల పొడిని కలుపుకొని కొద్దిగా సిప్ చేస్తూ ఉండాలి. ఒకవేళ మీకు బీపీ ఉంటే ఉప్పు కలపకూడదు. ఇలా చేస్తుంటే కొంత రిలీఫ్ ఉంటుంది ఫాస్ట్గా. అలాగే అన్నిటికీ మించి రెస్ట్ ఈజ్ ది బెస్ట్ ట్రీట్మెంట్. అంటే ఈ రెస్ట్ అనేది చాలా ముఖ్యం, విశ్రాంతి ముఖ్యం. విశ్రాంతితో మరమ్మత్తు అవుతుంది. దగ్గు ఉన్నప్పుడు ఆ ఎనర్జీ లెవెల్స్ బాగా తగ్గిపోతాయి. అప్పుడు మళ్ళీ ఆ దగ్గుని కోపం చేసుకునేటువంటి శక్తి ఉండదు. అందుకే దగ్గు వస్తున్నప్పుడు విశ్రాంతి తీసుకోవడం చాలా మంచిది. రెస్ట్ తీసుకోవడం వల్ల వ్యాధి నిరోధక శక్తి పెరుగుతుంది. దగ్గును సహజంగా మీ శరీరమే తగ్గించుకుంటుంది. సహజమైనటువంటి పదార్థాల విషయంలో ముందుగా మనం చెప్పుకోవాల్సింది గోల్డ్, అంటే పసుపు. పసుపుని గోల్డ్ అని ఎందుకన్నామంటే, ఇది గోల్డ్ లాగా పనిచేస్తుంది. పొడిదగ్గు బాధిస్తున్నప్పుడు అల్లం టీ, పసుపు, నిమ్మరసం, తేనె వీటి మిశ్రమాలు చాలా బాగా పనిచేస్తాయి. మీ అవసరాన్ని అలాగే మీ అవైలబిలిటీని బట్టి వీటిని కాంబినేషన్ రూపంలో తీసుకోవచ్చు. అల్లం, అలాగే పసుపు, నిమ్మరసం, తేనె, ఇలా వీటిని తీసుకోవటం వల్ల దగ్గు నుంచి మీకు రిలీఫ్ వస్తుంది. అలాగే అతి ముఖ్యమైనది, అందరూ పాటిస్తూ విజయం పొందుతుంది ఏంటంటే మిరియాలు, పాలు. మిరియాలు కలిపిన పాలు కూడా మంచి రిలీఫ్ని ఇస్తాయి. ఇది కూడా మీరు తీసుకోవచ్చు. అలాగే కరక్కాయ, దీన్ని కరక్కాయ కన్నతల్లి అంటారు. కరక్కాయను బొగ్గను పెట్టుకొని కొరికి ఆ రసం మింగుతూ ఉండాలి. దీంతో పొడి దగ్గు నుంచి మీకు రిలీఫ్ వస్తుంది. అలాగే ఈ పాలల్లో మిరియాల పొడి వేసుకొని కాస్త సిప్ చేస్తూ తాగాలి. దీంతో కూడా రిలీఫ్ వస్తుంది. అయితే కారణాన్ని ఎప్పుడు పరిష్కరించడం, కారణం నుంచి దూరంగా ఉండటం చాలా ముఖ్యం. సంక్షేపత క్రియాయోగో నిదానస్య వజ్జనం అంటారు. అందుకే ఇలాంటి దగ్గుకి ముఖ్యమైన కారణం ఏంటంటే ధూమపానం, స్మోకింగ్. అది మీరు చేయకపోయినా మీ పక్కన ఉండే వాళ్ళు చేసినా కానీ మీకు ఇబ్బందే. అంటే ప్యాసివ్ స్మోకింగ్, యాక్టివ్ స్మోకింగ్ రెండింటి వల్ల దగ్గు ఎక్కువ అవుతుంది. కాబట్టి దగ్గు వస్తున్నప్పుడు స్మోకింగ్కి దూరంగా ఉండాలి. దగ్గు ఉన్నప్పుడు స్మోక్ చేయకపోవడం అనేది చాలా ముఖ్యం. చేశారనుకోండి కఫం పెరిగిపోయి సమస్యలు వస్తాయి. అలాగే అతి ముఖ్యమైన ఒక మంచి రెమెడీ, ఎంతో కాలం నుంచి ఎంతోమంది ఉపయోగించి రిలీఫ్ పొందుతుంది ఏంటంటే తులసి. ఈ తులసితోటి అద్భుతమైన రిలీఫ్ ఉంటుంది, మెయిన్గా పిల్లలకి, అలాగే సుకుమారంగా ఉండేటువంటి వాళ్ళకి. తులసిని యాంటీటసివ్ కింద చెప్తారు. అంటే తులసికి యాంటీవైరల్ గుణాలు కూడా ఉన్నాయి. కాబట్టి తులసిని ఏతావాత ఈ దగ్గు తగ్గించుకోవడం కోసం వాడుకోవచ్చు. తులసి ఆకుల్ని వేడి నీళ్ళకి వేసి బాగా మరిగించి ఆ కషాయాన్ని తాగటం ద్వారా దగ్గును తగ్గించుకోవచ్చు. అలాగే తమలపాకు కూడా, తమలపాకుని వాడటం వల్ల కూడా పొడి దగ్గు నుంచి మీకు రిలీఫ్ వస్తుంది. దానికి మించి అతి ముఖ్యమైన విషయం ఏంటంటే వాతావరణం అనేది మీకు అనుకూలంగా ఉండాలి. అంటే తేమ. ఈ తేమదనం వల్ల మీకు పొడి దగ్గు నుంచి రిలీఫ్ వస్తుంది. కాబట్టి మీ ఎన్విరాన్మెంట్ అలా ఉంచుకోవాలి. గాలిలో తేమ పెరగటం వల్ల కూడా మీకు రిలీఫ్ వస్తుంది. అంటే డ్రై కాఫ్ అనుకోండి,
అప్పుడు ఆ డ్రైనెస్కి ఇంకా సమస్య ఎక్కువ అవుతుంది. కాబట్టి తగినంత తేమ ఉండేలాగా చూసుకోవాలి. వ్యాపరైజర్లు, ఆవిరి పట్టడం, వీటి ద్వారా శ్వాసకోశాన్ని మీరు తేమగా ఉంచుకోవచ్చు, డ్రై అవ్వనివ్వకుండా కాపాడుకోవచ్చు. ఇలాగా ఈ దగ్గున్నప్పుడు ఈ ఫస్ట్ ఎయిడ్ రెమెడీస్ మీకు ఉపయోగపడతాయి. అయితే దీన్ని అశ్రద్ధ చేశారనుకోండి, అప్పుడు అది క్రానిక్ అయిపోతుంది, క్రానిక్ కాఫ్. అలా అవ్వకుండా ఉండాలంటే ఇది ట్రై చేయండి. ఒకవేళ అయినప్పటికీ ఇబ్బందిగా ఉంటే అప్పుడు దీనికి చక్కని ఆయుర్వేద ఔషధాలు ఉంటాయి. వీటిని మీ తత్వాన్ని బట్టి, మీ నాడిని బట్టి ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోలు అప్లోడ్ అయ్యి అవడంతోనే ఆ విషయం మీకు తెలియడం కోసం బెల్ బటన్ని క్లిక్ చేయండి. అన్నిటికంటే ముఖ్యంగా ఇలాంటి అద్భుతమైన విషయాలు 10 మందికి ఉపయోగపడటం కోసం ఈ వీడియో తాలూకు లింక్ని మీ సర్కిల్స్తో షేర్ చేసుకోండి. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. స్టే హెల్దీ, స్టే హ్యాపీ, బీ పాజిటివ్, కీప్ స్మైలింగ్, స్టే సేఫ్. లవ్ యూ ఆల్. శుభం.